좋아요, 구독하기 한번 눌러주시고 댓글을 기다리고 있겠습니다. 근데 생각해보면 바이오가드의 장점이 그거잖아요. 조절기가 있어서 코도 안 걸게 해줄게요. 왕창 자 이렇게 하면 그러니까 이거 얼마 아프겠어요. 이거는 이제 완전히 탈이 나서 이제 그렇죠. 큰일 나죠. 그렇죠. 그래서 자 이제 무호흡이 없는 정도 수준까지 먼저 하고 거기가 스타트 지점이 그렇죠, 되는 거예요. 그렇죠. 그래서 거기서부터 이제 소리를 들어가면서 소리가 아직도 이런 소리가 나면 안 되지 해서 조금 더 들려주고 조금 더 들려주고 하면서 최적화된 기도 상태까지 가는 거예요. 근데 만약에 여기까지 이제 더 이상 못 갈 것 같아요. 한계치에 다다랐어요. 그런데 소리는 아직도 남아있어요. 이게 한계일까? 이 코골이 무호흡증, 그러니까 호흡장애를 일으키는 원인이 자 혀도 있고 구강구조도 있지만 목젖이 이렇게 길게 늘어져가지고 이렇게 막 목구멍을 빨려 들어가는 원인. 살이 있다만 기저가지고 기도에 살도 많고 살을 매개 설레는 공기가 많이 필요한 산소가 많이 필요한 환경. 이 편도가 있다만 커가지고 목구멍을 다 막고 있는 사람. 나이가 들수록 이제 탄력이 떨어지기도 하고 여러 요인들이 복합되어 있단 말이에요. 근데 이 바이오가드는 기도를 열어주는 데 특화되어 있죠. 근데 기도를 열었는데 한계가 있어요. 다른 요인들까지 겹쳐있는 경우라면 자, 수술을 해서 목젖 연구에 너무 늘어진 사람들 좀 이렇게 말아 올려줄 수도 있고 편도가 큰 사람 좀 잘라줄 수도 있고 이제 이 턱뼈나 혀를 잘라내기는 너무 위험하지만 목젖이나 편도는 그나마 다른 데 비하면 훨씬 좀 해볼만 하거든요. 그것이 큰 문제로 작용한다면 그래서 그런 병행해야 되는 그리고 또 그런 경우도 있었어요. 너무 심하신 거예요. 이분은 살아있다는 것 자체가 신기할 정도로 숨 쉬는 게 수면 당금을 했는데 숨을 안 쉰 시간이 숨을 쉰 시간보다 많아. 그러니까 언제 죽어도 그냥 거의 때문에 죽은 거예요. 죽은 목숨이네요, 뭐. 그래서 숨 안 쉬고 숨 잠깐 쉬고 숨 안 쉬고 잠깐 쉬고 겨우 연명한 거예요. 이런 사람들은 사실 바이오가드를 해줬는데 숨 이만큼 쉬고 숨 쉬고 거의 이제 이 비율이 높아졌어요. 근데 워낙 중증력 이게 바닥에 있는 사람을 이만큼까지 끌어올렸지만 그래도 정상치가 이만큼의 환자거든요. 못 가죠. 그런 사람들은 양압기를 같이 써야 돼요. 그렇죠. 근데 원래 이 사람이 이걸 처음부터 바이오가드를 쓰자고 한 게 아니고 양압기를 처음에 썼는데 못 쓰겠다는 거죠. 너무 막히니까 공기 압력이 보통 양압기 압력이 4에서 20까지 돼 있는데 이 사람은 20을 넘어가야 돼요. 20이 돼도 못 뚫어져. 그 정도로 엄청나게 협착이 되는 사람이 있는데 그러니까 공기 압력이 어마어마하게 센 거죠. 거의 뭐 컴프레서를 불어내는 수준이니까 도저히 쓸 수가 없어. 그래서 양압기를 포기를 했는데 그리고 이걸 바이오가드를 알아봤는데 바이오가드는 좋긴 한데 한계가 있다. 그래서 양압기랑 바이오가드랑 같이 썼더니 양압기 압력이 20까지 가도 안 됐던 거를 이제 7, 8 정도 수준에서 이제 무난하게 적응할 수준까지 떨어지면서 이제 제대로 호흡이 됐다는 거죠. 아유, 너무 심한 사람들은 그렇게 병행해서 써야 돼요. 그렇죠. 그래서 뭐 하나로 다 된다? 그런 거는 그렇게 되면 좋죠. 그렇죠. 그게 뭐 제일 좋긴 하겠지만 있기 때문에 너무 하나의 목을 믿겠다. 그렇죠. 원인을 제대로 분석해서 맞아요. 이런 원인에는 이런 게 최고인데 일단 가장 쉽게 할 수 있는 것부터 해보고 안 되면 보완을 할 수 있는 방법들을 이렇게 찾아봅시다. 맞아요. 라고 하는 게 제가 하는 아주 간편하고 합리적인 컨설팅입니다. 맞습니다. 네. 지금 보신 영상이 도움이 되셨나요? 얼굴이 못생겼다, 말을 못한다, 내용 별로다 그러면은 뭐 싫어요 도 괜찮습니다. 귀요미